พี่น้อง กินง่ายๆ ครับเนาะ กินแบบง่ายๆ ครับเนี่ย ใส่ไฟเลยครับเนาะ จวดเลยพี่น้อง นี่ครับ มีแต่ไส้งามพี่น้องเนาะ ซื้อไส้อ่อนมาจากห้างสรรพสินค้าพี่น้องเนาะ นี่ครับ งามครับนะ นี่ มากินไส้อ่อนแล้วก็มีย่างหมูพี่น้อง นี่ครับ ย่างหมู ย่างหมูแซ่บๆ มาจากกัน วันนี้กินได้ง่ายๆ พี่น้องเนาะ วันนี้มากินย่างไส้มาจากกันก่อน สำหรับท่านใดที่มากินข้าวแลงนะครับ มา ขออนุญาตนั่งย่างไส้เพลินๆ หน้าห้อง แล้วตอนนี้ขออนุญาตกินน้ำแล้วเนาะ ขออนุญาตยกขวดก่อน เอ้ย รู้สึกว่าฮ้อนพี่น้องเนาะ ชื่นใจ ซื้อโต๊ะใหม่พี่น้อง ซื้อโต๊ะมานั่งย่าง ย่างสบายๆ พี่น้อง โอ้ย มาครับ มา สวัสดีชาวครีเอเตอร์ทุกท่าน สวัสดีชาวครีเอเตอร์ที่อยู่แดนไกล ที่อยู่แดนใกล้ นะ มื้อนี้มากินย่างไส้นะจ๊ะครับเนาะ หอมๆ เลยพี่น้อง นี่ต้องขออนุญาตย่างเลยเนาะ ย่างแซ่บๆ ก่อน มันยาวๆ เลยพี่น้องเนาะ เอ้ย นะ นี่เป็นชิ้นหมูพี่น้อง ย่างหมูใส่งาพร้อม นี่ครับ ย่างหมูใส่งา นี่ก็รอคิวต่อไปพี่น้องเนาะ แต่ตอนนี้เฮามาย่างไส้อ่อนก่อน ไส้อ่อนแซ่บ แต่ว่ามื้อนี้เฮาหมักแบบนัวๆ เลยพี่น้อง แต่ว่าเฮาบ่ต้องใส่น้ำจิ้มหยัง น้ำจิ้มเฮาบ่ต้องใส่หลาย น้ำจิ้มเฮาบ่มี กินเน้นๆ เนื้อๆ แซ่บๆ ครับ ดูคลิปนะจ๊ะ แล้วก็สร้างปฏิสัมพันธ์กันนะพี่น้องเด้อนะ สร้างปฏิสัมพันธ์กัน สร้างคลิปเดียว สร้างคลิปยาว สร้างคลิปสั้นว่าไป แล้วแต่คนใดสนุกสนาน เฮ็ดไปพี่น้อง มื้อนี้นะจ๊ะ มานั่งนอกห้องพี่น้อง มาย่างไส้อ่อนกิน ก็เลยทักทายร่วมทางคุยกันเนาะ ท่านใดที่กำลังกินข้าวก็ดี กำลังรับประทานอาหารก็ดี ขอให้กินข้าวแบบแซ่บๆ นัวๆ กัน นี่ เฮาก็มาย่างเนาะ ต้องพลิกดูพี่น้องนะ เดี๋ยวมันจะไหม้พี่น้อง เดี๋ยวมันจะไหม้ครับ จะไหม้ ย่างแซ่บๆ หอมเลยพี่น้อง เดี๋ยวเฮาจะเอาเนื้อลงบ้างก่อนเนาะ เอาเนื้อลงสักชิ้นก่อนนี่ ตอนนึงเด้อ นี่ตอนก่อน นี่ก็เป็นเนื้อหมูนั่นล่ะ ย่างแซ่บๆ กัน เฮาก็เตรียมอุปกรณ์ย่าง นั่งหน้าบ้าน มื้อนี้เป็นมื้อวันศุกร์สุดสัปดาห์พี่น้อง ไปทักทายร่วมทางกันทุกคนคือเก่า การสร้างปฏิสัมพันธ์เป็นที่ดีต่อเพื่อนร่วมทางพี่น้อง สร้างปฏิสัมพันธ์ที่ดีต่อเพื่อนร่วมทางทุกท่าน อยากให้คลิปปัง อยากให้คลิปเด่น ต้องไปสร้างปฏิสัมพันธ์ให้เพิ่นนำ ดูคลิปเพื่อนให้จบ ดูคลิปเพื่อนให้เด็ด นี่เนาะ พี่น้องเอ้ย จวดเลยพี่น้องเนาะ มันในวันนั้น โอ้ย จวดจัด จวดจัดเลยครับเนาะ ต่อไปเนาะ ต่อ ดูคลิปเพื่อนให้จบแล้วสร้างปฏิสัมพันธ์กัน เน้นๆ แน่นๆ พี่น้องเนาะ มากินมาจ๊ะกัน มื้อนี้